އައްސަލާމު ޢަލައިކުމް ގާއިސް. ވަރަށް ހެނދުނު ހެނދުނާ ތެދުވެގެން މިދަނީ މަސް ބާނަން ދާންވެގެން. ވަރަށް ދުރަށް ދާން މިޖެހެނީ. ދިޔަވަރު ބޮޑުވުމުގެ ކުރިން ދެވޭތޯ މިދަނީ. ކުރިމަތިން އެބަ ފެނޭ އާރުޓީއޭ ލޯންޗު އަންނަތަން. ނަސީބަކުން ވެސް އެމީހުން ތަންކޮޅެއް މަޑުކޮށްލާފި ފެނުނީމަ. އެހެންނަމަވެސް އާރުޓީއެލްއަކީ ފުދޭވަރަކަށް ބޮޑު ރާޅެއް އޭގެ ހުންނަ ލޯންޗެއްވީމަ. އެހެންނަމަވެސް މާބޮޑު ގޮތެއް ނުވޭ އޭގެ ރާޅުގަ ޖެހިފަ. އަނެއްކާވެސް މިދަނީ ކުރިއަށް ދެވޭތޯ. މަސް ބާނާ ސަރަހައްދަށް ގާތްގަނޑަކަށް މިއޮއް އާދެވުނީ. މިހާރު މިއުޅެނީ ނަގިލި ވައްޓާލަންވެގެން. ނަގިލި ވައްޓާލާފަ ކަޔާކު ރަނގަޅަށް މަޑުޖެހިލީމަ މަސް ބާނަން ފައްޓަންވެގެން މިއުޅެނީ. މަސް ބާނަންވެގެން ގެނައީ ބޯވަ މިއަދު އިނގޭ. ކުރިން ދުވަހު ދިޔައީ ޕޮޕް ކުރަންވެގެން ގޮއްސަ ހަނދިމަހެއްވެސް ގަތް، ރަތްމަހެއްވެސް ގަތް، އަދި ބޮޑު މިޔަރެއްވެސް ގަތް. އެތަނުން އެކަތިވެސް ނުލެބުނު ގެޔަށް ގެންދާކަށް. ދެން ގަތީ ތޮޅިއެއް. ހަމަ އެކަނި ތޮޅި ގެޔަށް ގެންދަން ލިބުނީ. މިއަދު އިރާދަކުރެއްވިއްޖެ ތަންކޮޅެއް ރަނގަޅު ގޮތެއް ވާނެ ކަމަށް މި ބަލަނީ. އެހެންވެގެން ވަރަށް ހެނދުނު ހެނދުނާ ހޭލާފަ މިއައީ މަސް ބާނަން ވެގެން. މިހާރު މި އެއްލާލީ ނަގިލި. ނަގިލި އެއްލާފަ ދެން ކުޑަކޮށް ކަޔާކު ހަމަޖެހިލަންދެން މަޑުކޮށްލާނަން. މަޑުކޮށްލާފަ ވަލަށް ރަނގަޅަށް ވާންވެލީމަ ދެން މަސް ބާނަން ފައްޓާނީ. މިހާރު ކަޔާކު މިއޮތީ ރަނގަޅަށް ނަގިލި އެޅިފަ. ދެން މިހާރު މިއުޅެނީ މިއަދު ގެނައީ ބޯވަ މަސް ބާނަން ވެގެން. މިހާރު މިއުޅެނީ ބޯވާގެ ފައެއް ކަނޑާލަން ވެގެން. ފައިން ތަންކޮޅެއް ޖަހާފަ އެއްލާނީ. ތަންކޮޅެއް ބޮޑުކޮށް އިނގޭ މި ޖަހަނީ. ބޮޑުކޮށް ޖެހީމަ ކުދިކުދި މަސްތައް އައިއްސަ ކިތަންމެ ވަރަކަށް ކޮށިޔަކަސް އެމީހުންނަށް ހުހެއްނުވާނެ. އެމީހުން ކައިކައި ތިބޭއިރުގަ ތަންކޮޅެއް ބޮޑު މަހެއް އައިއްސަ އޭތި ކައިލަފާނެތާ ދޯ. އެހެންވެގެން ތަންކޮޅެއް ބޮޑުކޮށް މި ޖަހަނީ. މިހާރު އަނެއްކާވެސް ބޯވަ ކޮތަޅު މި ލަނީ ކޫލް ބޮކްސަށް ގިނައިރު ވަންދެން ތާޒާކަންމަތީގަ ބެހެއްޓުމަށްޓަކާ. ކޮބާ އެއް އަޅާ މި ނިމުނީ އިނގޭ. މިއުޅެނީ އެއްލަން ވެގެން. އެނގިދާނެތާ މިއަދުގެ ނަސީބުގަ ހުރީ ކޯއްޗެއްކަން. ފުރަތަމަވެސް މި ދޫކޮށް މި އަޅާލަނީ މޫދަށް އިނގޭ. މޫދަށް އަޅާލާފަ، ބޭނުންވާ ވަރަށް މޫދަށް އަޅާލާފަ އެބައި އެތެރެއަށް އަޅާފަ ދެން އެއްލާނީ. އޭރުން ބޭނުންވާ ހިސާބަށް އެއްލޭނެ. އެހެންވެގެން މި އަޅާލަނީ ފުރަތަމަ މޫދަށް. މޫދަށް އަޅާފަ އަނެއްކާ އެބައި ނަގާފަ އަޅާނީ ކަޔާކުގެ ތެރެއަށް. ގާތްގަނޑަކަށް 10 ވަރަކަށް މިނިޓު ތެރޭގަ ފުރަތަމަވެސް ކޮށާލީ އިނގޭ. ކޮށާފަ ދޫކޮށްލާފަ ގޮއްސި. އަނެއްކާވެސް މި ހިފައިގެން ދުއްވައިގަނެއްޖެ. ތަންކޮޅެއް ވަރުގަދަކޮށް އުޅެނީ އިނގޭ. ބޮޑު މަހެއް މީ އިނގޭ. ކޯއްޗެއް ކަމެއް. ގަލު ތެރެއަށް ވަދެއްޖެ ހިފައިގެން ދިޔަ ގޮތަށް ގޮއްސަ. މަޑުމަޑުން މި ދަމަނީ. އެހާ ބާރަށް ދަމަންޏާ އުފުރާލާ ގޮސްދާނެ. އެހެންވެ ވަރަށް މަޑުމަޑުން މި އުޅެނީ. ކޮބާ އަންނަ ފަށާފި މިހާރު. ގަލުން ނުކުމެއްޖެ. މަޑުމަޑުން ދަމަން ފެއްޓީމަ ގަލުން ނުކުމެއްޖެ. ވަރަށްވެސް ނަސީބު ގަދަކޮށް ދިމާވި އިނގޭ. ރަތްމަހެއް މިއަދު ފުރަތަމަވެސް މިއޮތީ. ރަތްމަސް، މިވަރުގެ ރަތްމަސް އެންމެ ކާން މީރުވާނީ އިނގޭ. އަދި ހާއްސަކޮށް ފިހެލައިގެން ކާން މިވަރެއް ނޯންނާނެ. މާ ބޮޑުވީމަ ވާގޮތަކީ ރަތްމަސް ތަންކޮޅެއް މަސް، އަނެއް ތަންކޮޅެއް ތަތްވާނެ. އެކަމް މިވަރުގެ މަސް ވަރަށް މީރުވާނެ މަސްގަނޑު. އިރުގަނޑެއް ވަންދެން މަސައްކަތް ކޮށްލުމަށްފަހުގަ ބުޅި ނެއްޓިއްޖެ. މީތި ރަތްމަސް. މިހާރު މިއުޅެނީ ކޫލް ބޮކްސް ތެރެއަށް މިސޮރު ލާންވެގެން. ހަމަ އަނެއްކާވެސް އެ އެންކޮޅު އިނގޭ މިއުޅެނީ ޖަހާފަ އެއްލަންވެގެން. ރަތްމަސް ކެއީ އެންކޮޅެއް ނޫން، ބުޅި އެސޮރު ކެއީ. އެހެންވެގެން މިއުޅެނީ އަނެއްކާވެސް ހަމަ އެ އެންކޮޅު ޖަހާފަ އެއްލަންވެގެން. މާ ގިނަ އިރުތަކެއް ނޫން އަނެއްކާ މިއޮތީ ހިފާފަ. ވަރަށް ވަރު އެބަ ދައްކާލާ އިނގޭ. މިއޮތީ، މިފަހަރު މިއޮތީ ބޮޑު ފިލޮޅެއް. ބޮޑޭ ބުނާކަށް ބޮޑު އިނގޭ. މި ބޯވައި ގާމުކޮށް ބާނާ މަސްތަކުގެ އެންކޮޅު އޮންނަނީ ބޭރުގަ. އެމީހުން ކަނީ ބުޅި. ނޭނގެ ވާގޮތެއް. މިއޮތީ ފިލޮޅު. ފިލޮޅުގެ ކުލަ ހާދަ ރީއްޗޭ ދޯ. ވަރަށްވެސް ރީތި. އަނެއްކާވެސް ފިލޮޅު ކޫލް ބޮކްސްއަށް ލާފަ މިއުޅެނީ އަނެއްކާވެސް އިތުރު މަހެއް ބޭނޭތޯ ބަލަންވެގެން. މިއޮތީ ހަމަ އެ ބޯވަކޮޅު އިނގޭ މި ޖެހީ. މި އެއްލަނީ މިހާރު. މާ ގިނަ އިރުތަކެއް ނުވެ މިއޮތީ ގަނެފަ. މިސޮރު މިއަށް ދިޔައީ މުޅި ކަންވާރު މި މުޅި މީގަ އޮޅާލާފަ. ވަރަށް ފޯރި އެބަ ދައްކާލާ. މިސޮރު ދިޔަގޮތަށް ގޮސް ގާ ތެރެއަށް ވަނީ އިނގޭ. ވަރަށް ކެތްތެރިކަމާ އެއްކޮށް މަޑުމަޑުން ދަމާ ގެނެވޭތޯ ބަލާނަން. އިރުކޮޅެއް ފަހުން ގަލުން ނުކުމެއްޖެ. މިހާރު އެބަ އާދެ މަޑުމަޑުން އިނގޭ. މި ފަހަރުވެސް މިއޮތީ ފިލޮޅެއް އިނގޭ. ސާ ބޮޑު ފިލޮޅެއް މިވެސް. ކުރިން ބޭނި ފިލޮޅަށްވުރެ ތަންކޮޅެއް ކުޑަ މީތި އިނގޭ. ތިޔަންނު ބަލާ. ކޮންމެ މަހެއްގަވެސް ބުޅި އިންނަނީ އަނގަ ތެރޭގަ، އެންކޮޅު އިންނަނީ ބޭރުގަ. މިއޮތީ ފިލޮޅު. އަނެއްކާވެސް އެންކޮޅެއް ޖަހާފަ މި އެއްލަނީ އިތުރު މަހެއް ބޭނުމަށްޓަކާ. ވަރަށް ވައިބާރު ވެއްޖެ އިނގޭ، ވަރަށް ގަދަ ވެއްޖެ. މިތާގަ ނެތް އިނދެވޭކަށެއް މިހާ އިރުވަންދެން. ވަރަށް އެމީހުން އެހެރީ ބަލާ އަންނަ ރާޅުތައް. ބޮޑު ސިންގާ ރާޅު. މީ ކެމެރާއިން މިގޮތަށް ފެނުނަސް މީ އަސްލު ވަރަށް ރާޅު ބޮޑު އިނގޭ މިގަޑީގަ. ވައިމައްޗަށް އޮއެވަރު އިނީ ކަޔާކު އިންނަނީ ބިތަށް. ދެކޮޅަށް ހަލުވާލަ، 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 ހަލުވާލަ. ކޮން އިރެއް މިހާރު؟ މިފަހަރު މިއޮތީ މާހުޅުނބު ލަނޑައެއް. ކުޑަވަރެއްގެ މާހުޅުނބު ލަނޑައެއް މިސޮރު ދޫކޮށްލާނެ. މިސޮރުމެން އެންމެ ރަނގަޅުވާނީ މޫދުގަ ތިބިއްޔާމު. ބޮޑުކުރަން ބައިތިއްބާނީ. އެސޮރުމެން މާ ރީތި މޫދުގަ ތިބޭއިރު. ގާއިސް، އެހެންވީމަ ދެން މިހާ ހިސާބަށް ވީޑިއޯ ބަލައިދިނީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. ދެން ނެތް މިތާގަ އިނދެވޭކަށް. ރަށުން ފުރިއިރުގަ ވަރަށް މޫސުން ރީތިކޮށް އޮތީ. އެހެންނަމަވެސް މިހާރު ވަރަށް ގަދަވެއްޖެ އިނގޭ. ހުރިހާ ކުދިން ވެސް ވީޑިއޯއަށް ލައިކު ދީފަ، ސަބްސްކްރައިބް ނުކޮށް ތިބި ކުދިން ސަބްސްކްރައިބް ކޮށްލަދެއްޗޭ އިނގޭ. އަދި ކޮމެންޓް ކޮށްލަދޭތި ހުރިހާ ކުދިން ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ދިން ވަގުތުކޮޅަށް.